그날을 떠올리면 아직도 목이 먼저 굳는다. 시간이 많이 흘렀는데도 그 장면은 이상하리만큼 선명하다. 특별히 화가 났던 날도 아니었고, 큰 다툼이 있던 날도 아니었다. 오히려 너무 평범해서, 그래서 더 조심했어야 했던 날이었다. 저녁을 먹고 난 뒤 식탁에 앉아 별 의미 없는 이야기를 나누고 있었다. 하루 있었던 일, 사소한 불편함, 늘 반복되던 이야기들이었다. 그때 아내가 무심하게 던진 말 하나가 귀에 걸렸다. 정말 아무 뜻 없었을지도 모른다. 하지만 그날의 나는 피로가 쌓여 있었고 마음에 여유가 없었다. 그래서 생각보다 말이 먼저 나왔다. 당신은 늘 그렇게 말이 많아. 말을 뱉고 나서야 방 안의 공기가 순간적으로 바뀌는 걸 느꼈다. 아내는 아무 말도 하지 않았다. 그 침묵이 짧았음에도 불구하고 유난히 길게 느껴졌다. 나는 괜히 시선을 피했고 아무 일 아니라는 듯 텔레비전을 켰다. 그때까지만 해도 나는 그 말이 그렇게 오래 남을 줄 몰랐다. 늘 그래왔듯 지나갈 말이라고 생각했다. 집안에서 오가는 말 중 하나쯤으로 흘러갈 거라고 믿었다. 나는 평소에도 큰 소리 치는 사람이 아니었고, 말로 사람을 몰아붙이는 성격도 아니었다. 그래서 더 방심했다. 이 정도 말 한마디쯤이야라는 생각이 마음 깊숙이 자리 잡고 있었다. 하지만 그날 이후 아내는 조금씩 달라졌다. 웃음이 줄었고 말을 건네는 횟수도 줄었다. 나는 그 변화를 애써 대수롭지 않게 넘겼다. 괜히 들춰내면 더 어색해질 것 같았기 때문이다. 그렇게 며칠이 지나고 몇 주가 지나도 그 미묘한 거리감은 사라지지 않았다. 그제야 마음 한편에서 불편함이 고개를 들었다. 혹시 그날의 말 때문일까? 하지만 나는 그 생각을 끝까지 밀어내지 못했다. 인정하는 순간 내가 잘못했다는 사실을 받아들여야 했기 때문이다. 그날 그 말만은 하지 말았어야 했다. 그 후에는 시간이 지나서야 아주 천천히 나에게 다가왔다. 그때는 몰랐다. 말이 남길 시간이 이렇게 길 줄은. 시간이 흐를수록 마음은 점점 불편해졌다. 겉으로 보기엔 아무 일도 없었다. 여전히 같은 집에서 살고 같은 식탁에 앉아 밥을 먹었다. 하지만 대화는 눈에 띄게 줄어 있었다. 필요한 말만 오갔고 예전처럼 웃으며 주고받던 말들은 사라졌다. 내가 먼저 말을 걸어도 아내는 짧게 대답했다. 그 짧은 대답 뒤에 따라오는 침묵이 나를 더 불안하게 만들었다. 나는 그 침묵이 괜히 커 보였다. 그래서 스스로를 설득했다. 내가 예민한 거다. 괜히 일을 키우지 말자. 하지만 마음속에서는 이미 알고 있었다. 그날의 말이 아직 남아있다는 걸. 사과해야 한다는 생각은 여러 번 들었다. 그런데 이상하게도 입이 떨어지지 않았다. 사과를 한다는 건 그 말이 아내에게 얼마나 상처가 되었는지 인정하는 일이었다. 나는 그 무게를 마주할 용기가 없었다. 한편으로는 이런 생각도 들었다. 그 정도 말로 이렇게까지. 그 생각이 나를 붙잡고 놓아주지 않았다. 나는 여전히 말의 기준을 내 입장에서만 재고 있었다. 어느 날 아내가 조용히 말했다. 당신은 말로 사람을 다치게 해.
그 말에는 화도 울음도 없었다. 오히려 체념이 묻어 있었다. 나는 그 말 앞에서 아무 대답도 하지 못했다. 변명할 말이 떠오르지 않았기 때문이다. 그날 밤, 잠자리에 누워 오래 생각했다. 말이라는 게 그렇게 큰 힘을 가질 수 있을까? 하지만 곰곰이 돌아보니 상처는 말의 크기가 아니라 남아있는 시간으로 결정된다는 걸 알게 되었다. 나는 그날의 말을 금방 잊었지만 아내는 오래 품고 있었을지도 모른다. 그 사실을 받아들이는데 시간이 필요했다. 나는 계속해서 스스로를 변호하고 싶었다. 일부러 그런 게 아니었다고, 나쁜 의도가 없었다고. 하지만 변명은 관계를 회복시키지 못했다. 오히려 나를 더 고립시켰다. 갈등은 소리 지르는 싸움이 아니라 말하지 못한 채 쌓여가는 침묵 속에 있었다. 나는 말의 책임을 외면한 채 시간을 흘려보내고 있었다. 결정적인 날은 혼자 있던 날이었다. 집에 아무도 없었고 유난히 조용했다. 텔레비전 소리도 사람 목소리도 없는 집안에서 나는 괜히 마음이 가라앉았다. 책장 정리를 하다가 오래된 책 한 권이 눈에 들어왔다. 젊을 때 사두고 필요할 때마다 조금씩 읽던 정약용의 글이었다. 무심코 책을 펼쳤는데 그날따라 한 문장이 눈에 걸렸다. 한마디의 그릇됨이 오래 쌓은 마음을 무너뜨린다. 나는 그 문장을 한참 동안 바라봤다. 설명이 필요 없었다. 그 문장은 마치 그날 저녁 식탁 위의 장면을 그대로 꺼내놓는 것 같았다. 나는 그동안 관계를 지켜왔다고 생각했다. 책임을 다했고 큰 잘못 없이 살아왔다고 믿었다. 하지만 그 믿음은 말 앞에서 무너졌다. 말은 의도가 아니라 결과로 남는다는 걸 그제야 분명히 알게 되었다. 그날의 말은 가볍게 던졌지만 남아있는 시간은 가볍지 않았다. 나는 처음으로 변명 없이 그 장면을 떠올렸다. 왜 그렇게 말했는지가 아니라 그 말이 어떤 흔적을 남겼는지를 바라보게 되었다. 그 순간 마음이 무너졌다기보다는 정리되었다. 더는 피할 수 없다는 걸 받아들였기 때문이다. 말의 무게는 지나간 뒤에야 드러난다는 사실을 나는 너무 늦게 배웠다. 그날 나는 말의 책임을 처음으로 정면에서 마주했다. 그날 저녁 나는 아내 앞에 앉았다. 오래 미뤄둔 말을 하지 않으면 안 될 것 같았다. 이번에는 변명하지 않겠다고 마음먹었다. 이유를 설명하지도 상황을 덧붙이지도 않기로 했다. 나는 조용히 말했다. 그 말은 내가 잘못했다. 짧은 문장이었지만 내겐 쉽지 않은 말이었다. 아내는 한참 동안 나를 바라봤다. 그리고 고개를 끄덕였다. 그 반응은 격한 감정도 눈물도 아니었다. 하지만 충분했다. 그날 이후 나는 말을 대하는 태도가 달라졌다. 말을 줄이기 위해서가 아니라 말을 남기지 않기 위해서였다. 정약용의 말처럼 말은 그 순간이 아니라 그 이후를 책임져야 한다는 걸 마음에 새기게 되었다. 나는 이제 말하기 전에 한 번 더 생각한다. 이 말이 관계 위에 무엇을 남길지, 이 말이 지나간 뒤에도 괜찮을지. 여전히 실수는 한다. 하지만 예전처럼 아무 생각 없이 던지지는 않는다. 그날 그 말만은 하지 말았어야 했다.
그 후회는 지금도 남아있다. 하지만 그 후회 덕분에 나는 말을 다시 배우고 있다. 인생 후반에야 얻은 교훈이지만 늦었다고 생각하지 않는다. 말은 사라지지만 말이 남긴 마음은 오래 남는다. 그래서 오늘도 나는 말을 천천히 꺼낸다. 이제 나는 말이 남길 시간을 생각하며 산다. 이 명언은 나를 꾸짖지 않았다. 다만 내가 책임져야 할 자리가 어디인지 정확히 보여주었다. 말의 결과를 받아들이는 것, 그게 어른의 몫이라는 걸 이제는 안다. 말은 사라지지만 말이 남긴 마음은 오래 남습니다. 한마디가 마음을 무너뜨립니다. 오늘은 말을 한번 늦춰보세요. 당신에게 아직 남아있는 말은 무엇인가요? 당신의 이야기를 댓글로 남겨주세요. 오늘 딱 한 번, 이 한마디를 써보세요. 그 말은 내가 잘못했다.